항상 즐겁게 사는 방법 31가지 1. 샤워할 때는 노래를 한다 2. 1년에 한 번은 해도지를 봐라 3. 완벽함이 아닌 탁월함을 위해 노력해라 4. 하루에 한 가지씩 새로운 유머를 배워라 그리고 써먹어라 5. 매일 세 사람 정도는 칭찬해라 6. 매달을 긍정적으로 봐라 7. 어려운 일도 단순하게 보아라 8. 크게 생각하되 작은 기쁨을 누려라 9. 당신이 알고 있는 가장 밝고 정열적인 사람이 되라 10. 치아를 항상 청결히 해라 11. 당신이 승진할 만하다고 느낄 때 요구할 자질을 갖추어라 11. 부정한 사람을 멀리해라 13. 잘 닦인 구두를 신어라 14. 지속적인 자리 향상에 노력해라 15. 상대방의 눈을 봐라 16. 악수를 굳게 나누어라 17. 먼저 인사하는 사람이 되라 18. 새로운 친구를 사귀되 옛 친구를 소중히 해라 19. 상대방의 비밀은 항상 지켜라 20. 상대방이 내미는 손을 거부하지 말라 21. 당신 삶의 모든 부분을 책임져라 22. 사람들이 당신을 필요로 할 때 항상 거기에 있어라 23. 삶이 공평할 것이라 기대하지 말라 24. 사랑의 힘을 얕보지 말라 25. 가끔은 이유가 없음을 이유로 샴페인을 터뜨려라 26. 설명할 수 있는 삶이 아닌 주장할 수 있는 삶을 살아라 27. 실수했다고 말하는 것을 두려워 말라 28. 남의 작은 향상에도 칭찬해 주어라 29. 약속은 반드시 지켜라 30. 오직 사랑을 위해서만 결혼해라 31. 옛 우정을 다시 불붙게 하라 31. 양상 속 자woo Kelvin 22. 그동안 바로 솔 echo 28. 우리 보prowad 29. 30. 30. 31. 31. 31. 32. 32. 31. 감사합니다.